시청자 여러분 안녕하십니까? 오늘은 2025년 10월 2일 목요일, 음력으로는 8월 10하루입니다. 아래 상세한 소식 전해드리겠습니다. 습금형 총석에는 문화로 관광을 구축하고 관광으로 문화를 보여주는 것을 견지해 문화와 관광의 심층융합 발전을 추동해야 한다고 강조했습니다. 9월 28일 심양 장백산 고속철도와 331 국도 연변 개방관광 대통로가 개통되면서 이 두 갈래 교통 동맥은 연선의 자연 풍경, 절점 도시와 경제 자원을 연결시켜 지역 발전을 촉진하는 행복 노선, 치부 노선, 진흥 노선으로 부상하고 있습니다. 우리주는 기세를 몰아 교통 동맥으로 문화관광 자원을 활성화하고 민족 풍정과 변강 풍경을 과시해 문화관광 심층 융합 속에서 고품질 발전의 세상을 펼쳐가고 있습니다. 초가을의 연변, 관광객을 가득 실은 차량이 시원하게 뻗은 도로를 따라 풍경구로 향하고 있습니다. 延边我是一直都很想去的。我上次其实我已经来过长白山一次了，上次而且我还看到了天池，就是去延边去的那个时间比较紧张，一共就到了4个小时左右吧，就很多美食都没有吃到，所以特别期待。这次我是听说这次高铁通了之后，我是第一个就过来参加，第一个来报名的。 최근엔간 우리주는 관광 발전에 관한 습금형 총석의 중요論述을 깊이 관철 실시하면서 관광교통망 최적화를 문화관광 산업 발전의 중요 수단으로 삼고 중국 조선족 민속원, 로리커호, 설령 등 20여 개의 핵심 문화 관광 절점을 연결해 일핵선도, 다점 연동의 전역 관광 구도를 형성했습니다. 이와 동시에 331 국도에 의탁해 변경 관광 자가운전 노선을 구축하고 동부가 관광협력 통로를 연결시켜 다국 관광, 주변 관광을 1층 편리하게 했습니다. 교통 환경이 개선되면서 우리주의 문화관광 자원은 발전 우세로 빠르게 전환됐고 향촌 플러스 관광이 활력을 뿜어내는 바 화룡 진달래촌, 광동촌 등 향촌 관광이 편리한 도로망에 힘입어 민속 풍정을 체험하는 관광객을 더 많이 유치함으로써 농산물 판매와 민박 경제 발전을 이끌었습니다. 변경 플러스 관광이 지속적으로 뜨거워졌습니다. 두만강 국제문화관광축제 등 행사가 교통 우세를 비롯 중유의 관광객을 유치함으로써 아름다운 중국, 산뜻한 연변 브랜드 영향력이 끊임없이 확대됐습니다. 이와 동시에 우리주는 오색아리랑, 장백련가 등 정품 공연을 내놓고 문화 공연으로 관광객 흐름을 유치해 가무의 고향 브랜드가 널리 알려지게 했습니다. 다음 단계, 우리주는 관광기초시설 완선을 중점 사업으로 삼고 교통망을 1층 최적화하는 동시에 지혜문화관광 플랫폼 건설을 추진하고 한 대의 휴대폰으로 연변을 관광하는 것을 실현하며 교통의 편리도와 봉사 정밀화를 제고해 관광객의 체험을 향상시키게 됩니다. 또 문화관광 플러스 교통 심층 융합을 추진하고 교통 플러스 IP 노선 구축, 연선 인터넷 인기 방문지 구축 등 조치를 통해 교통 우세를 문화관광 발전 우세로 전환시키고 문화 자원을 관광의 핵심 흡인력으로 만들어 더욱 많은 관광객들이 연변을 찾게 한다는 방침입니다. 근열내 용정시에서는 중화민족 공동체 의식 확고 수립 심층 추진의 생동한 실천 가운데서 중화민족 공동체 의식 확고 수립 전역 체험구 재고 행동을 광범위하게 전개하고 5가지 공동 선전 담체를 구축했으며 로혁명 근거지의 홍색 문화자원, 지방 역사 문화 조력 및 중화민족의 우수한 문화를 깊이 발굴함으로써 홍색 문화가 전승 과정에서 새로운 활력을 발산하도록 했습니다. 룡정 동산 홍색문화원에 위치한 룡정시 홍색혁명 역사 전시관. 이곳에 들어서면 시공을 뛰어넘어 혁명 선열들이 빗발치는 총탄을 무릅쓰고 영롱하게 투쟁하던 봉화의 세월을 진실하게 체험할 수 있습니다. 전시관에 홍색 자취, 격정의 세월을 주제로 연변 지역에 잘 알려지지 않았던 혁명 사료를 일일이 보여줍니다. 전시관에 사진과 글을 병행한 소개와 멀티미디어 전시 등 형식을 통해 청나라 말기부터 항미원조 시기까지 연변 지역, 특히 룡정 여러 민족 인민들이 일심단결해 중국 혁명, 건설, 계획과 부흥에 뛰어든 장대한 화면을 재현했습니다. 올해 3월 전시관이 정식으로 개방된 이래 많은 당원 간부, 주민 대중, 학생 단체 및 각지의 관광객들이 와서 참관하고 체험하면서 홍색 문화 열풍을 일으켰습니다.
我们馆是从3月份正式开馆，从1单元龙井市人民反帝反封建运动的兴起，一直到第10单元龙井市人民保家卫国，一共10个单元。平时的话是1周1到2场讲解，最多的话1天有4场讲解左右。 룡정 동산홍색문화원은 룡정시 도시구역 동부에 위치했으며 부지 면적이 6만 7천 평방미터입니다. 이곳은 2023년 12월 22일 중국 로혁명 근거지 건설 촉진회로부터 로혁명 근거지 정신교양 기지로 명명됐습니다. 동산 홍색문화원은 흔적 따라 근원 추적, 마음 응집, 정신 고취를 주제로 중화민족 공동체의식 확고 수립 주제 광장, 민족 부흥 동심로, 혁명열사 기념비 등 4개 부분으로 나뉩니다. 당성교양의 새 지표로서 룡정 동산 홍색문화원은 중화민족 공동체의식 확고 수립 교양 실천 기지와 연학 중심 및 관광으로 왕래, 교류, 융합 촉진 기지의 담체 플랫폼 역할을 지속적으로 발휘해 당 조직 및 광범한 당원들을 위해 당성 수양 단련의 홍색 수업을 제공해주고 있습니다. 최근 년간 1핵 8익에 의탁해 룡정시에서는 기업, 학교와의 합작을 적극 강화하고 10갈래 견학 관광 노선을 알심대로 개발했으며 일본 연변 침략 죄증관, 룡정 동산 홍색문화원 등 지점을 연결시켜 홍색문화를 전승 고양하고 중화민족 공동체 의식을 확고히 수립하는 데 적극적인 추동 역할을 했습니다. 持续丰富学生课外体验，打造了7门特色研学课程，引导学生走出课堂，亲身感受历史文化魅力，积极宣传守边固边爱国主义传统文化、红色革命文化等，让各族群众在旅行中增进5个认同。目前已接待各类研学及机关团队超5000人次。 룡정시에서는 또 다원화 모식을 혁신했습니다. 일본 연변 침략 죄증관에서 홍색 몰입식 실경 체험 활동을 기획하고 해설 플러스 공연 방식을 통해 관광객들과 소통하면서 역사 전경을 생동하게 복원시켜 여러 민족 대중이 홍색 정신의 세례를 받고 홍색 유전자를 혈맥에 스며들게 하도록 했습니다. 지금까지 일본 연변 침략 죄증관에서는 루게로 200여 회의 실경 공연을 펼쳐 여러 민족 대중 1000명 이상 접대했습니다. 接下来，龙井市将紧紧围绕筑牢中华民族共同体意识这条主线，持续深化红色文化加民族团结融合实践，进一步弘扬民族团结进步主旋律，全面打造互嵌交融的人居环境，积极推动县域经济社会高质量发展。 국경절 추석 두 명절 기간 우리 주 각지에서는 홍색 전승, 문화체험, 소비해민 등 주제를 둘러싸고 일련의 특색 활동을 내와 여러 민족 대중이 즐거운 분위기 속에서 명절을 보내도록 하고 있습니다. 연변대학 리학원 학생들은 일전 연길시 소학생들과 손잡고 동심당을 향해 국경절 함께 경축, 견학 결혈 활동을 전개했습니다. 대학생과 소학생들은 손으로 용정 일본 연변 침략 죄증관, 화룡 광동촌의 논, 촌사관 및 벼 박물관을 참관해 견학 과정에서 홍색 정신을 터득하고 실천으로 애국 정감을 일증 다졌습니다. 参加此次活动，我知道了现在的幸福是先烈用牺牲换来的。在光东村看到新房子进稻田，我的家乡变得好棒。在国庆节参加这个活动，让我懂了爱国不是空话，是铭记历史，珍惜现在。未来我要好好读书，长大后也为家乡、为祖国做有用的事。 在参观的过程当中，我们也跟小朋友一起聆听了革命先烈的英雄事迹，对我的触动很大。尤其是看到光东村现在发生翻天覆地的变化，更让我感觉到今天的幸福生活来之不易，爱国之情和民族自豪感油然而生。恰逢祖国生日之际，也祝愿伟大的祖国繁荣昌盛。 화룡시 도서관에서는 2025년 국경절 추석 주제 활동을 전개해 방문구역, 수수께끼 맞추기 구역, 수공구역 등 여러 구역의 연동을 통해 부모와 아이들이 함께 활동에 참가해 애국 정감을 두텁게 하고 책 향기를 느끼는 가운데서 명절을 즐겁게 보내도록 했습니다.
今天参加了图书馆组织的双节同庆书香映月亲子活动，觉得特别有意义，也特别开心。我感受到了传统节日的温暖，也体会到了阅读与传统文化碰撞的独特魅力。更开心的是，我与家人一起参加了这个活动，让我感到更加幸福。 국경절 기간에 다채로운 공연 활동도 펼쳐져 대중의 문화 수요를 만족시켰습니다. 연변 노동자문화공은 대형 창작 가무시, 오색 아리랑 공연으로 연변의 자연 풍경과 민속 풍정을 형상적으로 보여줬고 연길시 문화관에서는 사계절의 노래, 조선족 특색 가무 공연을 펼쳐 가무의 고향의 매력을 전시했습니다. 소비 해민 활동도 명절 분위기를 뜨겁게 달궜습니다. 훈춘 동부가 다국 전자상거래 산업단지는 할인, 추첨 등 우대 활동을 내놓아 소비자들이 집에서도 동부가 수입 상품을 구매할 수 있게 했습니다. 훈춘시 사계절 마을 야회 주제 문예 공연, 당나라 발해 기묘한 밤 체험 활동, 와스토코 한락섬 야간 축제도 인기를 끌었습니다. 이 밖에 훈춘 동북범 표범 과학보급관은 개방 시간을 저녁 7시 20분까지 연장하고 예약제를 실행했으며 오대징 국토수복기념관도 정상적으로 개방돼 관광객들에게 풍부한 문화체험을 제공했습니다. 2025년 훈춘시 킹크랩 문화관광미식 레저 시즌 개를 활동이 일전 훈춘 비단이길 발해고진에서 막을 올렸습니다. 훈춘은 연변 대외 개방의 전엔 창구로서 최근엔간 전해의 지역 위치와 통관 우시에 힘입어 훈춘 동상구의 킹크랩 수입량이 지속적으로 상승하는 바 킹크랩을 먹으러 훈춘을 찾는 것이 갈수록 많은 관광객들의 선택이 되었습니다. 문화 관광 소비를 1층 진작시키기 위해 2025년 훈춘시 킹크랩 문화 관광 미식 레저 시즌 개를 활동은 특색 미식 전시 판매, 무형문화재 문예 공연, 문화 몰입식 체험을 일체화했습니다. 동시 9월, 10월 소비 황금기 훈춘의 맛과 멋 활동을 개최하는데 국경절 휴가가 끝날 때까지 발해 고진에서는 매일 추첨 형식으로 100마리의 킹크랩을 내놓습니다. 이와 동시에 당나라 품격 장터에서는 도합 100만 원의 한도액 도달 소비권을 발급하는데 소비자들은 훈춘의 특색 상품을 구매하고 신선한 킹크랩 등 특색 음식을 맛볼 때 쓸 수 있습니다. 최근 연내 날로 많은 향촌 커피점들이 도시와 농촌을 연결하고 향촌 진흥에 조력하는 새로운 전경으로 되고 있습니다. 오늘날 연변 향촌 커피는 인터넷 인기 현상으로부터 문화 신경제로 도약하고 있는데요. 은은한 커피 향기 속에서 사람들은 여유로운 생활을 즐기고 있습니다. 연길시 서영진 신광촌에 위치한 한 향촌 주제 커피점. 면적이 10,000평방미터에 이르는 이 커피점은 실내 공간이 넓고 자리도 넉넉할 뿐만 아니라 어린이 놀이구역도 세심하게 마련됐습니다. 실외 환경은 더욱 매력적입니다. 구불구불한 잔도는 돌판과 자갈로 포장되어 분위기가 넘치고 독특한 모양의 도자기와 풍차가 곳곳에 놓여 있어 관광객들이 커피를 마시면서 인증샷을 남길 수 있습니다. 휴일마다 이곳은 매일 연인수로 100명 이상의 소비자를 맞이합니다. 就正好有现在不是延吉也流行就是乡村咖啡嘛，所以我觉得挺好的，然后就结合了一下乡村和咖啡结合了一下，就正好我们有院子。 도문시 마반산촌에 위치한 이 커피점에 들어서면 마치 무릉도원에 온 듯합니다. 커피점은 푸른 산을 등지고 주변에 푸른 나무들이 둘러싸고 있어 공기가 맑고 상쾌합니다. 실내 장식은 자연 전원풍으로 나무 소재를 많이 사용하고 테이블과 의자를 운치 있게 배열해 분위기가 편안하고 한가롭습니다. 이곳에서 사람들은 향긋한 커피를 맛볼 수 있을 뿐만 아니라 독특한 시골 정취도 체험할 수 있습니다. 최근 들어 전원시 커피점이 우리주의 시골에서 유행하기 시작해 도시 사람들의 짧은 휴가의 새로운 선택이 되고 있습니다. 이러한 향촌 커피점은 독특한 소비 체험을 제공할 뿐만 아니라 향촌 경제 발전도 이끌고 있습니다. 延边州周边的乡村咖啡馆呢，已经达到80家左右，从网红打卡点升级为文旅融合载体。未来在政策与消费需求的双驱动下呢，规模有望持续的扩大，成为乡村振兴的特色名片。
우리조에서 커피는 이미 한 잔의 음료에 그치는 것이 아니라 도시 문화의 상징 중 하나입니다. 연변 향촌 커피점도 자신의 매력으로 더 많은 관광객을 연변으로 불러들여 특별한 커피의 여유로운 생활을 시작하게 하고 있습니다. 주 전공회는 9월 30일 일선의 온정 전달 국경절 추석 방문 위문 활동을 펼쳤습니다. 위문조 일행은 국가배전망 연변 전력공급회사 용정 고모 커피 쉼터 331 국도 연선 전력공급 포장 현장, 국가배전망 연변 전력공급회사 도문 백년불악 331 국도 연선 전력공급 포장 현장, 훈춘 류중 성변전 공사 시공 현장 등 곳을 방문해 위문 활동을 전개했습니다. 위문조 일행은 331 국도 연선에서 당직 근무를 하고 있는 전력 공급 포장 종업원들에게 명절 위문을 전했습니다. 당면 국가배전망 연변 전력 공급 회사 전체 간부 종업원들은 일터를 고수하면서 331 국도 연선 교통 관광 융합 대상 및 두 명절 기간에 전력 공급 안정을 전력 확보하고 있습니다. 이어 위문조는 연길 서역을 찾았습니다. 국경절 추석 연휴 기간 연길 참호단 연길 서역은 출행 고봉을 맞아 운수 보장 압력이 뚜렷이 상승했습니다. 위문조 일행은 명절 기간의 력의 흐름, 수송력 보장, 작업과 휴식 배치 등 관련 정황을 상세히 요약하고 현장의 노력 모범 장인과 일선 종업원들을 위문했습니다. 중화인민공화국 창건 76주년 및 추석 전통 명절을 경축하고 청년 브랜드 자원봉사의 힘을 1층 고양하기 위해 9월 30일 공청단 연변 주인은 공청단 연변대항위원회, 공청단 연길 시위와 손잡고 두 명절 경축, 연변의 온정, 연변 청년 자원봉사홍 자원봉사 활동을 정식 가동했습니다. 이번 활동은 전주를 대상으로 100여 명의 대학생 자원봉사자 및 사회에 뜻있는 청년들을 모집해 연길 인터넷 인기 간판벽 등 관광객 밀집 구역에 자원홍과 활력 주황색 2개 봉사 지점을 내왔습니다. 봉사가 중단되지 않게 함과 아울러 봉사 전면 피복을 확보하기 위해 활동은 낮과 저녁 교대 봉사 모식을 취했으며 자원봉사자들의 열정적인 봉사를 통해 봉사, 우애, 호조, 진보의 자원봉사 정신을 해석하고 연변 문화관광 명함을 1층 빛냈습니다. 我们的志愿服务活动一直从9月30日到10月7日维持7天的志愿服务活动。那在这个期间呢，我们会向过往的游客提供充电、手机充电、暖心饮品以及校园导览、旅游攻略的一些咨询。那我们服务的宗旨就是全心全意为游客进行服务。 국경절 추석 두 명절을 맞이해 연변미술관, 연변서예가협회에서 공동으로 주최한 전주 서예작품 초청전이 일전 연길에서 개최됐습니다. 70여 명 서예 애호가들이 참가한 이번 전시회는 전통 문화를 고양하고 서예로 민족 정감과 문화 자신감을 전파하며 중화 전통 예술의 매력과 시대의 풍채를 전시하는 데 취지를 뒀습니다. 오늘 연변뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.